놀라울 정도로 엄청난 특기를 가지고 있는 댕댕이가 있습니다. 바로 스케이트보드를 타는 것입니다. 산책을 하는 산책로, 사람들이 모여있는 공원에서도, 차가 없는 도로에서도 재밌게 잘 타는데요. 이렇게 되기까지는 주인의 노력이 있었습니다. 스케이트보드에 올라가게 하려고 먹이로 유인하며 힘들게 훈련을 시켰다고 하네요. 이제는 자유자재로 보드를 타는 댕댕이. 사람들 사이에서도 요리조리 잘도 타고 다닙니다. 그중 최고의 묘기는 계단입니다. 마치 평지에서 타듯 아주 편안하게 계단을 내려가네요. 계단 마지막엔 골목으로 대회전하며 실력을 뽐내며 탑니다. 이 댕댕이가 가장 좋아하는 것은 본인의 아기 강아지를 보드에 태워주는 거라고 하는데요. 평소보다 더 행복해 보이네요.